1. 천사의 달 2. 서로의 머리에 세월의 눈이 하얗게 쌓인 중년의 나이에야 비로소 박지도와 반월도에는 사랑의 길이 났습니다. 3. 서로의 그리움도 잠시 밀물이 모든 것을 재우고 그곳에는 천사의 달이만 그들의 사랑을 기억합니다. 4. 전라남도의 가고 싶은 섬의 하나인 신안안자도, 그곳에는 천사의 달이라는 퍼필교가 있습니다. 해안풍강이 아름다운 이곳에는 슬픈 사랑의 이야기가 전해집니다. 5. 이루어질 수 없는 사랑, 가슴 아픈 사랑, 왜 그 사랑은 그렇게 끝이 났을까요? 그러기에 그 사랑은 더욱 고귀하고 아름다운 것이 아닐까요? 6. 사랑의 의미에 대해 다시 한번 생각나게 하는 천사의 달이의 사랑, 그 사랑의 마음이 숙연해집니다. 7. 천사의 달이, 정초로, 들물이 들면 바다가 맙고 썰물이 들면 갯벌이 맙습니다. 8. 돌을 이고 지고 나르던 바닷가에 어느새 쌓인 돌무더기, 서로의 머리에 세월의 눈이 하얗게 쌓인 중년의 나이에야 비로소 박지도와 반월도에는 사랑의 길이 났습니다. 9. 서로의 그리움도 장시, 밀물이 모든 것을 재우고, 그곳에는 천사의 달이만 그들의 사랑을 기억합니다. 네, 오늘은 천사의 달이라는 시를 읽어드렸습니다. 감사합니다. 감사합니다. 10. 고맙습니다. 10. 깨 Lesoths